అండి, వెల్కమ్ టు మామ్ కిచెన్. చికెన్ పకోడా ఎలా చేసుకోవాలో ఈరోజు చూద్దామండి. చికెన్ పకోడా చాలా టేస్టీగా సూపర్గా ఉంటుందండి. ఇంట్లోనే సులభంగా చేసుకోవచ్చు. పిల్లలు పెద్దలందరూ బాగా ఇష్టపడే స్నాక్స్ అండి. బోన్లెస్ చికెన్ అండి నేను తీసుకున్నాను. 200 గ్రాముల బోన్లెస్ చికెన్ తీసుకున్నాను. రెడీమేడ్ పౌడర్ అండి, ఇది చికెన్ పకోడా పౌడర్ అండి. పకోడా పౌడర్ అంటే ఇస్తారండి, బయట మార్కెట్లో దొరుకుతుంది. అన్నీ దీంట్లోనే ఉంటాయండి. కావలసిన పదార్థాలన్నీ సాల్ట్తో సహా వేసి పెట్టింటారు. మనం ఓన్లీ అలా కలుపుకుంటే చాలు. పకోడాకి అలా బాగా కలుపుకోవాలండి. కొద్దిగా వాటర్ యాడ్ చేసుకుంటా పకోడాకి సరిపడినట్లు బాగా అలా కలుపుకోవాలండి. చాలా మంచి స్నాక్స్ అండి. గోరువెచ్చగా ఉన్న ఆయిల్ వేసుకోవాలండి. వేసుకోవడం వల్ల కొద్దిగా బాగా గట్టిగా పకోడా టేస్టీగా వస్తుందండి. అలా కలుపుకొని ఆయిల్ బాగా వేడున్నప్పుడే వేసుకోవాలి. చల్లగా గోరువెచ్చగా ఉన్నప్పుడు వేసుకుంటే పకోడా టేస్ట్గా రాదండి. ఆయిల్ బాగున్నాక వేసుకున్న తర్వాత కొద్దిగా సిమ్లో పెట్టుకొని మెల్లిగా కాల్చుకోవాలి. అప్పుడు 80% మాత్రమే ఫస్ట్ వేడి చేసుకోవాలి. పకోడీ అంతా వేసి పెట్టుకున్న తర్వాత మళ్ళీ ఆయిల్లో వేడైన తర్వాత మళ్ళీ వేసుకోవాలండి. అలా వేసుకోవడం వల్ల పకోడా టేస్టీగా బాగా వస్తుందండి. ఇప్పుడు బాగా కాలిన పకోడా అండి. ఇప్పుడు నేను తీసివేస్తున్నాను. ఇప్పుడు 100% కాలిన పకోడా అండి. రెండోసారి వేసుకున్నాం కదా, పకోడా బాగా కాలిందండి. ఇప్పుడు స్నాక్స్ చికెన్ పకోడా రెడీ అయిపోయిందండి. ఇప్పుడు పచ్చిమిర్చి చీలికలండి అలా ఫ్రై చేసుకొని పచ్చికరేపాకండి కొద్దిగా వేసుకోవాలి. అలాగే వేసుకుంటే అదే ఆయిల్లోనే అలా వేడి చేసుకొని పకోడీ మీద అలా గార్లిక్ చేసుకోవాలి. ఇప్పుడు పకోడీ మీద చాట్ మసాలా పౌడర్ కొద్దిగా వేసుకోవచ్చు. ఉంటే వేసుకోండి, లేకపోతే లేదు. నేను వేసుకుంటున్నాను, పిల్లలు బాగా తింటారని. చాలా టేస్టీగా ఉంటుంది చాట్ మసాలా వేసుకోవడం వల్ల. చికెన్ పౌడర్ పకోడా రెడీ అయిపోయిందండి. సూపర్గా ఉంటుంది. ఇలాగే మీ ఇంట్లో రుచిగా టేస్టీగా తయారవుతుంది. చేసుకోండి, ట్రై చేయండి. సూపర్ పకోడా అండి, ఇది చికెన్ పకోడా రెడీ. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మామ్స్ కిచెన్. మరిన్ని వీడియోస్ కోసం పక్కనున్న బెల్ ఐకాన్ని హిట్ చేయండి.